안녕하세요. 여러분의 건강 가이드 메롱폼 채널에 오신 걸 환영합니다. 오늘은 숨쉬기가 답답하고 가슴이 꽉 막히는 듯한 느낌이 들었던 적이 있는 분들을 위해 천식에 대해 이야기해 보려고 해요. 혹시 숨이 차고 기침이 멈추지 않는 경험을 해보신 적 있나요? 그냥 감기겠지, 혹은 단순한 기관지 문제라고 넘기기 쉽지만 이런 증상이 반복된다면 천식일 가능성이 있습니다. 천식은 단순한 호흡기 질환이 아니라 만성적인 염증으로 인해 발생하는 질환이에요. 많은 사람들이 천식을 앓고 있지만 정확한 원인과 치료법을 잘 모르는 경우가 많죠. 그래서 오늘은 천식이란 무엇인지, 증상과 원인, 치료 및 관리 방법까지 꼼꼼하게 설명해 볼게요. 끝까지 함께 해주세요. 1. 천식이란 무엇인가요? 먼저 천식이란 무엇인지 간단히 알아볼게요. 천식은 기관지에 염증이 생기면서 좁아지는 만성적인 호흡기 질환이에요. 건강한 기관지는 공기가 자유롭게 오고 가야 하지만 천식이 있는 사람은 기관지가 부풀어 오르고 점액이 증가하면서 숨쉬기가 어려워지죠. 특히 특정 환경이나 요인에 의해 기관지가 더 민감하게 반응하면서 호흡곤란을 겪게 됩니다. 천식은 평소에는 괜찮아도 갑자기 증상이 심해지는 경우가 있어요. 이런 현상을 천식 발작이라고 하는데 심한 경우 응급실로 가야 할 정도로 위험할 수도 있어요. 2. 천식의 주요 증상은? 그럼 천식이 있을 때 나타나는 대표적인 증상을 알아볼까요? 기침이 지속적으로 난다. 특히 밤이나 새벽에 심해지는 경우가 많아요. 호흡곤란이 자주 발생한다. 가슴이 답답하고 숨쉬기가 어려울 때가 있어요. 쌕쌕거리는 숨소리. 천명음. 숨을 쉬면 쌕쌕 또는 휘익 하는 소리가 날 수 있어요. 가슴이 조여오는 느낌. 기관지가 수축하면서 가슴이 꽉 막히는 듯한 느낌이 들 수 있어요. 특히 운동 후 숨이 차거나 추운 날씨에 기침이 심해지는 경우 천식을 의심해 볼 필요가 있어요. 3. 천식의 원인은 무엇인가요? 그렇다면 천식을 유발하는 주요 원인에는 어떤 것들이 있을까요? 환경적 요인. 먼지, 꽃가루, 곰팡이, 담배 연기 같은 외부 자극이 기관지를 자극할 수 있어요. 알레르기 반응. 음식, 반려동물의 털, 진드기 등이 천식을 유발할 수도 있습니다. 유전적 요인. 가족력이 있는 경우 천식 발병 위험이 높아요. 호흡기 감염. 감기나 독감 같은 바이러스 감염이 천식을 악화시킬 수도 있어요. 스트레스와 심리적 요인. 스트레스가 심할 때 기관지가 예민해져 증상이 악화될 수 있습니다. 이렇게 다양한 원인이 천식을 유발할 수 있기 때문에 평소에 천식 유발 요인을 피하는 것이 중요합니다. 4. 천식의 치료 및 관리 방법. 천식은 완치가 어렵지만 올바른 치료와 관리를 통해 일상생활에서 문제없이 지낼 수 있어요. 그럼 천식 치료 방법을 알아볼까요? 1. 천식 약물 치료. 천식 치료에서 가장 중요한 것은 올바른 약물 사용이에요. 크게 두 가지 종류의 약물이 있어요. 응급용 흡입기. 속효성 기관지 확장제. 천식 발작이 왔을 때 기관지를 빠르게 확장해 숨쉬기 쉽게 만들어주는 약이에요. 장기적 조절제. 항염증제, 스테로이드 흡입기. 꾸준히 사용하면 기관지 염증을 완화해 천식을 예방하는 효과가 있어요. 천식 환자라면 응급용 흡입기를 항상 가까이 두는 것이 중요합니다. 급성 증상이 나타났을 때 신속히 대처할 수 있어야 해요. 이 생활습관 개선. 천식은 생활습관과 밀접한 관련이 있어요. 증상을 완화하고 예방하려면 다음과 같은 관리가 필요합니다. 먼지와 꽃가루 피하기. 집에서는 공기청정기를 사용하고 침구를 자주 세탁해주세요. 흡연 금지. 간접 흡연도 천식 증상을 악화시키기 때문에 담배 연기는 완전히 피하는 것이 좋아요. 스트레스 관리. 스트레스가 천식을 악화시킬 수 있어요. 명상, 요가 등을 통해 마음을 안정시키는 것도 도움이 됩니다. 3. 운동과 천식 관리. 운동이 천식을 유발할까봐 걱정하는 분들이 많아요. 하지만 적절한 운동은 오히려 폐 기능을 향상시키고 천식 예방에 도움이 될 수 있어요. 걷기, 수영 같은 저강도 운동을 추천드려요. 운동 전에는 충분한 준비 운동을 해서 기관지를 보호해야 해요. 추운 날씨에는 실내 운동을 하는 것이 좋습니다. 찬 공기가 기관지를 자극할 수 있기 때문이에요. 4. 정기적인 건강검진. 천식은 꾸준한 관리가 중요한 질환이에요. 의사와 상담하며 본인에게 맞는 치료법을 찾아야 합니다. 호흡기 상태를 확인하기 위해 정기적인 폐 기능 검사를 받는 것도 도움이 됩니다. 5.
천식 환자가 건강한 환경을 만드는 법. 천식 증상을 줄이려면 생활 환경을 관리하는 것도 중요합니다. 집에서 환기를 자주 시켜 공기를 깨끗하게 유지하세요. 카펫 대신 쉽게 청소할 수 있는 바닥재를 사용하세요. 반려동물이 있는 경우 털이 쌓이지 않도록 관리하세요. 습도 조절. 너무 건조하거나 습한 환경은 천식 증상을 악화시킬 수 있어요. 6. 마무리. 오늘은 천식에 대해 알아봤어요. 혹시 여러분이 평소 겪는 증상과 비슷한 부분이 있었나요? 천식은 꾸준한 관리와 올바른 치료를 통해 충분히 조절할 수 있는 질환입니다. 오늘 내용을 꼭 기억하고 건강한 생활 습관으로 천식을 예방해보세요. 영상이 유익하셨다면 구독과 좋아요 부탁드리고 댓글로 여러분의 경험과 의견을 공유해주세요. 메롱폼은 여러분의 건강을 항상 응원합니다. 다음 영상에서 만나요.